여러분 이번에 음악 인기가요가 비비 막방이었습니다. 여러분 이번에 음악 인기가요가 비비 막방이었습니다. 여러분 우리 도대체 심지어 뮤직뱅크는 첫 방이 막방이었어요. 아 너무 아쉬워. 우리 음악 방송을 몇 주를 한 거야? 몰라요. 내가 어떻게 알아요? 3주 했죠 그래도. 근데 거의 사우노카 이런 거 다 썼습니다. 3주 했는데 거의 3주는 했어. 2주 안 한 느낌. 맞아. 여름에 이런 거 많이 하면 앞으로 와 있으니. 맞아. 하용. 아왜 자꾸 만질까? 난 너가 좋아. 싫다는 걸 하는 거는 이게 그냥 좋은 게 아니야. 그냥 사람 그거는 좋은 게 아니야. 사람은 그냥 사람. 싫다는 건 하면 안 돼. 넌 티오피야. 무슨 소리야? 나 정대현이야. タワーレコード